హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సూపర్ గృహిణి. నా పేరు ఉమా. ఈరోజు మీకు నేను ఒక ఐటెం చూపిస్తున్నాను. అదేంటంటే చూస్తున్నారు కదా, అదే బట్టలు ఆరబెట్టుకోవడానికి స్టాండ్ అండి. ఇప్పుడు ఈ రోజుల్లోని బాల్కనీలు చాలా చిన్నగా వస్తూ ఉంటాయి. ఇప్పుడు మనకి చాలా ఇబ్బంది అవుతుంది బట్టలు ఆరబెట్టుకోవడానికి. అయితే ఈ స్టాండ్ కానీ నాకు చాలా యూస్ఫుల్ అనిపించింది. ఎందుకంటే మా బాల్కనీ కొంచెం చిన్నగానే ఉంటుంది కనుక ఈ బట్టల స్టాండు చాలా యూజ్ అవుతుంది. ఇప్పుడు ఒకవేళ వర్షం పడిందనుకోండి, అంటే అన్ని బట్టలు గబగబా అన్నీ తీస్తూ ఉంటాం కదా సడన్గా వర్షం పడేటప్పుడు. అలా ఏమీ అవసరం లేదండి. ఆ స్టాండ్ తోటి దానికి వీల్స్ కూడా ఉంటాయి. ఆ వీల్స్తో పాటు లోపలికి ఒక రూమ్లోని పెట్టేసుకోవచ్చు. మొత్తం స్టాండ్ అంతా లోపలికి తీసుకొచ్చేయవచ్చు. దేనికది ఫోల్డ్ అవుతుందండి. నేను చూపిస్తున్నాను కదా, ఇది దేనికది ఫోల్డ్ అవుతుంది. ఇంచుమించు బకెటెడ్ బట్టలు పడతాయండి. మనం ఏంటంటే ఎక్కడికక్కడ స్క్రూస్ కూడా ఇస్తాడు. మనం అదేంటంటే ఫోల్డ్ చేసుకోవచ్చు. అవి కొంచెం లూజ్ చేసుకొని ఫోల్డ్ చేసుకోవచ్చు. ఈ స్టాండ్ నాకైతే చాలా నచ్చిందండి. మీకు కూడా యూస్ఫుల్ అవుతుందని కొంచెం తెలియని వాళ్ళకని నేను చెప్తున్నాను. ఒకవేళ నచ్చినట్టయితే మాత్రం అస్సలు లేట్ చేయకండి. ఇది అమెజాన్లో దొరుకుతుంది, ఫ్లిప్కార్ట్లో కూడా దొరుకుతుంది. 1000 నుండి 1500 లోపు ఉంటుంది. ఇప్పుడు చిన్నపిల్లల బట్టలు కొంతమంది ఇంటి ముందు ఆరేసుకుంటారు కదా, ఇదేంటంటే అలా అవసరం లేకుండా ఈ స్టాండ్ మీద ఎన్ని బట్టలైనా వేసుకోవచ్చు. శారీస్ కూడా మడత పెట్టైనా వేసుకోవచ్చు, పెద్దవాళ్ళ బట్టలు వేసుకోవచ్చు. ఈ స్టాండు ఈ మోడలే కాకుండాను ఇంకా 4-5 మోడల్స్ కూడా ఉందండి. అంటే ఇంకా వేరేవి ఏంటంటే కొంచెం స్పేస్ ఎక్కువ తీసుకుంటుంది. ఇదైతే కొంచెం తక్కువ స్పేసే, ఎక్కువ బట్టలు పడతాయి. అందుకే నాకు ఈ స్టాండ్ అయితే చాలా నచ్చింది. బకెటెడ్ బట్టలు పడతాయండి. చూసారు కదా, నా వీడియో కానీ నచ్చినట్టయితే మాత్రం లైక్ చేయండి, షేర్ చేయండి. ఇది ఎవరికైనా తెలియని వాళ్ళు ఉంటే షేర్ చేసి, సబ్స్క్రైబ్ చేయని వాళ్ళున్నా సబ్స్క్రైబ్ చేయండి. బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. థ్యాంక్ యూ.